राधा को भेटिले कात जुगे एमा देखि राधिका चंचल आर पचारंती राइलो मोकर की कारण सही आर पचारंती राई मा मोकर की कारण सही सजनिल मोकर की कारण विजय कल मोकरलो केवे नाही की काल नाही की बेले नाही केंता आज पले आश्रयत किने राती रे बोलुछ केंता पले आसला बोलुछ के मोकर काना कहबो हो तुमर कथा जते बेला सोर पल्ला का करसी बने जासिना बोली बुला करी आसमी बैली सते हेले मोकरलो हेले गुटे कथा आइचे काना काना आइचे जानि छ कानालो आर चाहि दिगु मेघ धरिचे आर कहिया लो दुतिमा सफा खाइছে করে দেখো যখন জেনে দেখলা ঘুমাই করে ধরি দেইছে সত্যলো আর চাহিতি ঘুমে ধরিতে কাইয়া হলো দুতিমা আর চাহিতি ঘুমে ধরিতে কাইয়া হলো দুতিমা গিড়ি গিড়ি চড়চড় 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 আর বিজলি টিকি টিকি मोर छाती लो आर तुमको देखिए मोकर थकला मोर छाती मा गिड़ी गिड़ी चढ़चढ़ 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 और बिजली टिकी टिकी गिड़ी गिड़ी चढ़चढ़ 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 और बिजली टिकी टिकी मोकरलो कहीं होतलु रमा काना तुमर पास के नहीं आसबू हटा ढापुतली मते हां हेंता नहीं से आर गल राती में सपने थिली तुमको भाभी करी मोकरलो तुमको भाभी करी आर गल राती में सपने थिली तुमको भाभी करी मोकरलो तुमको भाभी करी तुमको देखिए मकर पेट जाऊे पूरी तुमको देखिए मकर पेट जाऊे पूरी और तुम्हारा पावर बंधन के नहीं जाऊ तुठिलो और तुम्हारा पावर बंधन के नहीं जाऊ तुठिमा चढ़ बिजली टिकी टिकी मते जदि पासरिब बोले पासरिब हेले इताकू नहीं पासरिब टिके सुर रखि ताऊ केते दूर आसी सन जानि छनि रात बीत भी नहीं मानबार मोर दोस्त मने आसी सन फिर केनु आसी जानो नागो साप फिर भौं करबे फिर देखि करबो ना फेना हां जानि छु बासन ठीक अछन मा पूरा पदम हाथ भी गो मा होय गो पिला देखो चकने नाक फेना तो नाक फेना पेला नाक पाक सो करसन एती लगी हां हे अरे गला रात में सपने थिली तुमको भाभी करी मकर लो तुमको भाभी करी तुमको देखिए मकर पेट जाऊ से पूरी तुमको देखिए
মকর পেট যাচ্ছে পুরি আর তোমার আমার ভাবার বদন কেমন নাই যাও তুতে মা আর তোমার আমার ভাবার বদন কেমন নাই যাও তুতিল গিড়ি গিড়ি চড়চড় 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 আর বিজলি টিকি টিকি গিড়ি গিড়ি চড়চড় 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 আর বিজলি টিকি টিকি तुमको केंता देखे करी मते बुढ़ालू लागु छे बोलुची মা মোর খাড়াকে দেখাইলু ভেস কানাকে দেখি গেলু বেশ আমি सामान के गो मां मंगल सूत्र हार তোর কানফুল सामान पत्थर के মা গো মতে দেখাইলু বে নাই বলো सतेले भाई केंता बुढ़ालू लागु छे হ্যাঁ হ্যাঁ কই দেমি তো কই দে। গুড়ে পিনি চপরি পাঞ্জল কার পিনি চ ঝলকা মকর লকার পিনি চ ঝলকা सजे के ये पाते लगे चलता है बुरी बेलत में सजे के ये पाते लगे चलता तुम्हारे गुड़े पिनी चपरी पांजल कर पिनी चौझलका मकर लकन पिनी चौझलका हर बुरी बेलत में सजे के ये पाते लगे चलता हर बुरी बेलत में सजे के ये पाते लगे चलता कौन चाकन गाल के देखी उगरे है सी घाटी माँ ये तुम्हार चिकन चाकन गाल के देखी उगरे है सी घाटी लो गिड़ी गिड़ी चढ़ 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 और बिजली टिकी टिकी गिड़ी गिड़ी चढ़ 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 और बिजली टिकी टिकी खुले खुला करे कहो और गुफा गुंदरा नहीं करना मैं तमार साथ लोग को कहि दे खुली गुलार कहि दे मां मकरा हो हेलो नहीं गाली हबो काने के गाली है मैं तमार साथ लोग को सत्य नहीं गाली हो कहि दउ चंदाले सुन का कहा हिमादुति का बोइले सुनलो सही गुप्त कथा है कहिबे मैं भाई मते बड़ा डर लागुचे कोले कोले हां कोले कोले कह बड़े जाउची आलमते पेसी छंती कोले कोले बोले किडे पता मर जाओ तो नहीं बात ए माटी के भुलटे दे सामने के दे मां कोला कोला बोला के मैं कान तोला फुसकिया कह दे तर भुललम स्विच के मुड़ी देखो मां सते आलो मते पेसी चंती नंदन नंदन ओहो सकान भोकाए हे तुम ठारे तांकर बोली ची मन से तो पूरा सब हम हां कर भाई खाई नहीं बोलू का हैला जी भाई खाई नहीं बोलू का हैला जी गोता खाई बोलू जी मर गुटे ना बोली भाई नहीं करे भाई गो नानी मोर नानी गुटे न भा मोर नानी मते खुआसी मोर नानी मते प्यासी मोर नानी मते सब करसी ना गो नानी ते घोता खाई पछे बोल जे मां हातु गोला लाखो और सकाल पाले केने फेर घोता गुटी देखो बोलबा मोर नानी टा केतरी देओ छ ना गो नानी पूरा 25 टा भेने हो छ हे आजी सिहरी र संगे आ बिहारी वरंगे लॉटरी फिटला रे डका हेले बैठ के बोल सुना गो कना फिटी जे बर बोल को हमी हैं आजी सिहरी र संगे बिहारी वरंगे सजनीला
কা কথা কইবে কামর মকর কিনে সে রাত্রি আসিছন বলুছে का बोले जे मां নাড়া কথা বার্তা মানে কহছন গো পিলা का बोले को काबरी কা বলছন জানিছ মামু গো এ মা রাধিকা বইলে বাইকি খেলু আরে পাপ চরিত্র কাহু শিখিলু কাহু শিখিলু কাহু শিখিলু রাধিকা বইলে বাইকি গেলু এ পাপ চরিত্র কাহু শিখিলু আর শ্রীকৃষ্ণ অটন্তে মান্য ভণজা আর শ্রীকৃষ্ণ অটন্তে মান্য ভণজা আর তাঙ্ক নামে কহু ন পাইল যারে ন কহ আউ এ বাড়ি ইমর হৃদয় কম্পন কেউ আছে জানো সজনী রে সজনী রে সজনী ইমর হৃদয় কম্পন কেউ আছে জানো সজনী রে সজনী রে সজনী ইমর মন্দির যায় হি ক্ষণি রে ইমর মন্দির যায় হি ক্ষণি রে মকর ভাই খাই যেতে মনে কলে মিতা মার সাথে লোক এন্তা কথাবার্তা মানে করছন না কহতো মামু কা বলছি বইলা হে পিলাকে ভঞ্জা বলছ হ্যাঁ ভঞ্জা বলছি ইয়ে মা তোমার ক্ষেতকির ভঞ্জা রে কেতে করে ভঞ্জা বলছি মোর নিজর ভঞ্জা মা গো নিজের ভঞ্জা হ্যাঁ তোমার নিজের ভঞ্জা মারে তোমার খালি পিটাটা মারে তোমার চঙ্কুটাটা হ্যাঁ মারে তোমার नहीं কোটাটা হ্যাঁ মারে তোমার হ্যাঁ নিজর পুরা নিজর জানিছ কি না যে তুমি ফিরে জনন্তা কথাবার্তা মানকু মিতা মার সাথে লোক মানকু কইলে কাহাসি জানিছ সর্বপ্রথমরে নরখগামীরে পড়ি যাসন যেতে কমালে খুঁটালে বিদি পানি রচিয়ে সব পানির ধারে উহলি যাইছি মা গো ভঞ্জা বছরা के পরে এন্তা কথা কইলে নিথরি যাইছি হয় রে ছয়টা ব্রাহ্মণ ডাকবু যেনটা গুটে ভঞ্জার গোড় ধুইকির পান পিবু হ্যাঁ এটা কহব বলে হেবা গুড় ধুইকির পান পিলে পুণ্য হসি বলছন হে পুণ্য হসি আর কেনতে কেনতে বি হসি যে হেটা সত কথা যে তুমি কা বড়ি করে কহছ সে জানো কি কা বইলি মুই কাহা বইলো যে নাই জানবা মা মই কা বইলি গো সত সত কইবরে ঝিটপিটি কা বইলি चिटपिटी सुन तो मां हां जे टमाटा चलबा कि नहीं चले নাই চলে গো পিলা মাইন ধান বড়ি গুটি কথা হচ্ছে কি নাই কহত माइन धान बोली गुटे कथाटे परे नहीं चले परे होय गो मोर बुआ मन नोना के रखी जे चलू छे केनता हैला কেনতা করে রখলে যে কহ পাইলা पजरा ना गा बुआ हैं पजरा अमर मीडिया वाले को पजरा জেরা তো কেনতা করে केनता कर बोले रमा बुढ़ा तू कर कथा कना कहमी হ্যাঁ কেনতা হইছি नहीं कहना तो কই দিও কা করে রখুছ कहमी बोलछु मन नोना के बरगड़ के बटे थिनु को मां কেন কো बरगड़ के बड़गड़ पटिथिले बटे थिनु एंता कुकुरा डोखिया के मोर मामू जासी मानन रे मोड़े देमी बोले और फिर ले হ্যাঁ एंता 4 बजे थागो एबस ना सब प्रेशर हो जाय धान गोले देउछन आगो ट्रैक्टर रे मोड़न হ্যাঁ केन धान मोड़े गोला मोर मामू फिर ले ट्रैक्टर ले हेटी कर घागिर पट और घागिर भट ओटा फाटी कर मरी गेले रे मां जिताकर घरे आर केहनी थई सुन तो जदल के मरी गले मोर बुआ फोन कला मनोना के रे बुहन ती का रहना असबिस्ता हेबु मोर पंजुआ तो मरी गले ती हमर घरे रहबु बोले और मोर बुआ तार सब किछि बुझसी तार पिन्हन पटन माखन पटन जेते खाना पीना जमीन भी अधा कर दे देछु तार नारे कर देछु जे ना गो मामू इथरो छा पिला हेले न गो तोर का हेबे छा पिला हेले न गो मोर मामू तो मोले और छा पिला के न रहबे ओ हेंता रे से हान माजी के खौछन वाला पड़ता तोर बुआ एबे और घाटा नहीं मिलबार कोन पितल नहीं मिलबार एबे हनसरे मिलु छे हेंता रे से बैटरी चार्ज करो रे যে রত হেন্তা नहीं পারি যে তুমি ফিরি জনাই যে নাই যাই পারো মুই গলে যাই করি হ্যাঁ কইলো সে পিলা কে মুই ভঞ্জা বলছি সেমানে তো মান্যরে ভঞ্জা লাগছন তা গুটে কথা গলা তারপরে মোর বি তো ঘর সংসার আছে মোর বি তো ঘর দ্বার আছে কিংবা মোর বি মুনস অছন
কেনতা কর জিমি ই গপপুর লোকে বাকে যদি সুর পাইলে কাঁ বলবে কত ভাল নাম দাগ দেবে কো হেটা কে জানবা বাড়ি আড়ু জিমা বাড়ি আড়ু মানে কে গো নাখবে না হেনতা রে সে মুই তো বিয়াচুরা হানি ন তুমি জানিছ আমর ননি বিবাহ নাই হেবার তাকর লাগি যদি গুটে ঠিক করি থিত বলে সেটা ভাল মোর মকরে এতকি রাতি বিতি গুটে ভাল কথাটি কইলে বলতে তুমি যদি মোর লাগি যদি ঠিক করি আউছ বলে তুমি কেনতা মকর নাই হিতব কহত মামু কাতিলে ঠিক করছে জানছু কই দে মা কই দে কা করিগা মোর মকর নিন্দা বদনাম গপপুরে এতে হিনিস্তা কথা পাইবে গা বইনি আর দেখো তো আমি গুটে দিনে জনম গুটে দিনে ভাষা বি হেইছু গিটে দিনে খটি পিটাকে যাইছু হেলে দেখ তুমি খটি জিবারিটা বর্ষে হেলা মতে যে দুইটা হেলে না আর মোর মকরকে যে গুঠে এনে বর্ষের দুইটা হ্যাঁ সমস্যা আছে আবো বলে ছুয়া পিলা না হেবার যে হেতলে ঠিক করছে বলো ওই বলো ভাই খাই ইয়া ছুয়া পিলার কথা যদি কହୁছ বলে যাহার কর্ম ভাগ্যরে লেখা নাই থিবাটা কেবে নাই পারে সম্ভব জানিছ যে কা করু মা তুই ঘর করিছু যে হেলে কা করবু তোর তোর ভাগ্য নেই নগো মা তোর মনুষ রহলা পাখে তুই রহলু পাখে মনুষটা বিয়াইছু যে কোতলি উড়ু বাদাম বুড়ু রং টাকা থাই করে ঘুরবু হেতে লাগি বাবু নিকে যা যে চলবু বুলবু যেতে বিহন বটা হেবা নি বটা করমা হেনতা নাই সে এক পটি দুতিল কথাতে কখু অনীতি বিটপিরে কখু অনীতি কাই কইলি রে মা এ দো চারুণী বিটপি বুঝিল নাই কহ দুতি মিনে জানি রে তা হবা বলি নাই জানি থাকে তাহবা বলি করি ভাই খাই তোমার মন ধ্যান দেই করি কর্ণপথ ভারি করে শুনো থাও কাইছে কাহিতে জানিছ এক পটি দুতিল কথা দি কহু অনীতি বিটপিরে কহু অনীতি ছাড়ি দে কপটি দুতিল কথা দি কহু অনীতি বিটপিরে কহু অনীতি তো চারুণী বিটপি বুঝিল নাই কহ দুতি ভিজি করে দেলো তো চারুণী বিটপি বুঝিল নাই কহ দুতি ভাই খাই হেলে মকরলো হেলে গুটে কথা লো যাহা লাগে বলি করি আজি লাখ কাচ সংখ্যা সিন্দুরকু মাখি পারিছ হেলে তাঙ্কর ইজ্জতকে তুমি কেনতা নে দেখবার সব বেলে খালি তোলে পানির ধারে উহলে দউছ বলুছে এ মামার মুরসাকে তুমি হাতা হাতে রখিছে হ্যাঁ না গো হ্যাঁ মই গো হাতে হাতে রখিছ কানাকে তুমি রখলো কহত আর লাখ কাচ সিন্দুর পাইল সৌভাগ্যবতী হেবু পিটপিরে সৌভাগ্যবতী হেবু বিশ্বাসরে বিশ্ব দেই দুতি কি লাভ পাইবু লাখ কাচ সিন্দুর পাইল সৌভাগ্যবতী হেবু পিটপিরে সৌভাগ্যবতী হেবু বিশ্বাসরে বিশ্ব দেই দুতি কি লাভ পাইবু ভাই খাই যার পতি থাই করি যে অন্য পুরুষ সঙ্গে প্রীতি কলে সর্বপ্রথম রে নরখগামীরে পড়ে যায় কাই কইলি গো মা হেতিলা কথারে পদবী আছে বুতা কা বলি স্বভাবে স্ত্রী নারী জাতি আর বেদ পুরাণ ন পড়ন্তি হ্যাঁ যে পড়িতিব বেদ পুথিয়ার সে নিশ্চয় হইতিব অসতী মা লাগো পিলা অসতীর ফুল ফরম জানিছু কেন যে কানা গো? ওরে অন্য পুরুষকু দেবে মন সরে সরিব সম্পত্তি যে ধন স্থিরে স্থির নাই রহে তার মন ইটা সে মাহাজি এই মাহাজির কথা মানি করে তুই নি চলবু মা নয় গো পিলা হাতরে তুমি মনা করুছে মোর মক্র কি এন্তা কাম কবার মানে ভল নাই সে নাই কর বলি কହୁছ যেতে কমালে বি দেহ পায় নাই রচি কোন কই দেলি এ কা হেলা তোর ঘয়তা মরি গলা বি তুই কেনকে ঘর খটে নি ଯିବୁ গো মা হয় গো পিলা হেতলে আমি কହୁছে আর লাখ কাচ সিন্দুর পাইল সৌভাগ্যবতী হেবু পিটপিরে সৌভাগ্যবতী হেবু বিশ্বাসরে বিশ্ব দেই দুতি কি লাভ পাইব
পতি থাই কপট করে লো নর করে গতি ওয়ার শুনু থা তো রকত থিবা বলে ছিতরি পড়বা না গো মামু কা বলো তুমি জানিছ কি নি আর পতি থাই কপট করে লো ই নর করে গতি তো চারুণী বিটপি বুঝিল নাই কহ দুতি তো চারুণী বিটপি বুঝিল নাই কহ দুতি হাই খাই রে তুমি যাও তো কুট দে কুটি দে কাহি আইছে যে ইনকে লনর ফন্দর কাম করি কুটি দে না মই বি কুটি দে ছি ভাই খাই হেলে মুখরলো হেলে আর গোটে কথা পরে কানা জানিছ ये मार का कथा যেতেবেলে तुमको যেতেবেলে ছোট টেহিছিল ছোট যেতেবেলে কি বড় হেলো बढ़ले তোমার মাতা পিতা तुमको হ্যাঁ। সুকন্যা বলি করে কন্যাদান করি করি গুটি হাতরু গুটি হাত কি বিবাহ করে দেইছ সে জায়গারু আসি করে তুমি এই জায়গারে কা কাম মানে করছ কহ তো এটা ये माइटा तो मोर धंधा गो তোর ধনা हे হেতি লাগো মা তোর ঘটা অল্প বয়সে মলা हेती लागी तो गो ई कुटुम करांता जोंजाल হে কাম মানে যদি করবু নিজের পুরুষকে ছাড়িকে যদি অন্য পুরুষরে যদি মন দেবু হ্যাঁ। নিজের পতির আয়স অল্প হানি হয় छी माँ आज दिन आनंता काम नहीं करे আর মুনু যদি হেনতা খারাপ কবার করবা নিজের মাহাজিকে ছাড়ি করি हाँ তার ছুয়া পিলা বেড়া বেড়ি হেবে এটা পুরাণরে প্রমাণ আছে গো মা না গো মামু তুই হেনতা কথা নেই কহবু এন্তা কথা বলে নাই করব কেবে বি আর এন্তা কাম কবার বলে নাই করব এটা ভাল নাই সে नहीं जानी थैला মুখরলো আর মাতা পিতা দান করে তোতে সুকন্যা কহি বিটপিরে সুকন্যা কহি নাগুনি সাজিলো স্বামী তোর কলারে রহি মাতা পিতা দান করে তোতে সুকন্যা কহি বিটপিরে সুকন্যা কহি নাগুনি সাজিলু স্বামী তোর কলারে রহি বলে রাম ঠিক জীবন যে সাজে বিটপি বলে রাম ঠিক জীবন যে সাজে বিটপি তো চারুণী বিটপি বুঝিল নাই কহ দুতি তো চারুণী বিটপি বুঝিল নাই কহ দুতি হাই খাই যা হেলানো হেলানো আর এন্তা কথাবার্তা মানে নাই করনো तुमको যদি সে পিলা যদি সত্য কহিছন বলে সে পিলাকে जो कहब जी से माने निजे आसले तापर विश्वास करमु আর সত্য কহিছন কি মিছে কহিছন বলি করি পচরানি बोले तुम्हें नहीं जाओ नहीं पारे माँ कहीं आईली गो एंता धंधा वार्ता करीटा আজির দিনু ছাড়ি দে জানাবি হো তার মনুষ জানাবি হো গোষ্ঠরে রহু কই জেনা বি রহু কেড়ে সভাতে পৌঁছে দেখ दे আর তুই হেন্দা কাম মানে কলু যে তোর মনুষ নেই যে যার পতি নেই তার গতি নেই গো মা হ্যাঁ। তুই হে কাম ছাড়ি দে আজি सोते नहीं जाओ बोले पिला के कहाँ बोली कोहमी काम बोली कर कहब हाँ। तुम्हार माई नहीं बोले गो बा আর তোমার বুদ্ধি বিচার তুমি নিজে করো বলি করে कहब আর काम बोली कर कहब सोते के हाँ। देखो एंता ला भाई नहीं बोलू चबैले तो हमार बुझे करी केते ना गो জানাবি হো তুই হেন্দা কবার কর রে মা 2 পয়সা আনো छु